สวัสดีค่ะ พ่อพ่อแม่แม่ เอฟซีของคุณครูแม่เหมียว เอฟซีน้องมะนานำค่ะ ตอนนี้คุณครูแม่เหมียวกำลังจะมาเคลียร์พวงมาลัยนะคะ พวงมาลัยคราวก่อนเฮ็ดไว้คร่าวๆแบบนี้นะคะ ทำคร่าวๆไว้แบบนี้ ทีนี้ยอดตอนนี้อยู่ที่ 14,700 คะแนน อยู่นี่มันเป็น 14,000 กับพวกนี้ 14,000 อีก 700 เดี๋ยวเอา 700 ใส่ 700 ใส่ฟองกันเด้อ โอ้ อันเนี้ย 700 ใส่ซอง หนึ่ง สอง สาม สี่ ห้า หก เจ็ด อันนี้คือตามยอดที่ทำแล้วนะคะ ครูก็เหลือแลกตังค์เข้าไป 20,000 ใส่ซองก่อน ใส่ซองเก็บอันนี้ก่อน ใส่ซองเนาะ เดี๋ยวนี้ก็คล่องแล้วล่ะค่ะ คล่องแล้ว ใส่ซองก็ว่าคล่องก็บ่คล่องปานใดดอก ที่มันก็อาจจะตื่นเต้นในกล่องนิดจักหน่อย เอ้า เงินมันไม่ใช่เงินใหม่ ก็จะใส่ยากนิดนึง ได้ ได้ มันมีรอยพับเนาะ มันมีรอยพับก็จะใส่ยาก ตัวนี้ก็จะอะไรกันเนี่ย ก็บ่ง่ายเด้อพี่น้องเด้อ ใช้เวลาค่ะ บ่แม่นแบงก์ใหม่ อ๋อ บ่ตอบ บ่ ฉลาดกว่า นั่น ก็เสร็จแล้วเนาะ วันนี้วันหยุดเนาะ ก็เลยมาซ้ำต่อ ของใคร ตอนนี้ก็เป็นผ้าของเพื่อนนะคะ เดี๋ยวจะตกแต่ง โอเค ได้แล้ว อันนี้ก็จะอยู่ที่ยอด 14,700 คะแนนนะคะ มันวงใหญ่เลยบัดนี้ ก็ต้องหาที่ใส่ โอ้ ใส่ยาก บัดนี้ครูวางแผนไว้ก่อน จะใส่แบบนี้ ใส่ซองยาก แค่กี่ใบนี่ แบงก์มันอ่อน แบงก์เก่ามันก็จะใส่ยากนิดหนึ่ง มันมีรอยพับ แกใส่ซองก็ใส่เวลาเด้อ แต่ว่าทำมาบ่อยๆ อันนี้เรียก รีบทำก่อน เพราะเดี๋ยวจะไม่มีเวลาค่ะ เรียกหลายคือกันทั้งคู่ก็ได้ เมื่อคืนนี่คุณแม่กาญจนาเนาะ เพิ่นโอนมาตอนที่หลังจากคุณครูไลฟ์สดไป เมื่อคืนนี่ไลฟ์สดแป๊บเดียว ก็เลยแบบเพิ่งได้ยอดเพิ่มนะแม่เด้อ ก็เลยกลายเป็น 14,700 คะแนน ได้รับเรียบร้อย เดี๋ยวมือใหม่คุณครูสิอ่านรายชื่อให้ว่ามีใครบ้างที่สมทบในวันปิดวงนะคะ ผ่านทางคุณครูแม่เหมียวนะคะ ข้อความก็กำลังใจจากเอฟซีมานะผู้บ่าวน้อยภูพานนะคะ จากช่องของคุณครูเหมียว คุณครูมุกวรพงศ์นะคะ เริ่มต้น อ่ะ อันนี้ครบแล้วเนาะ เก็บก่อน เดี๋ยวนี้เก็บตังค์ยังเหลืออยู่เด้อ เมื่อคืนก็คือทำอันนี้ไว้ ทำอะไรอันนี้ไว้นะคะ กำลังว่าจะเอาใส่ตรงไหนเนาะ ใส่ตรงไหนดี แบ่งครึ่งกันเนาะ ว่ามีตังค์เท่าไหร่ หนึ่ง สอง สาม สี่ ห้า หก เจ็ด แปด เก้า 10 อ่ะ 10 หนึ่ง สอง สาม สี่ ห้า หก เจ็ด แปด เก้า 10 ฝั่งนี้ก็ 10 เจ็ด แปด เก้า 10 ฝั่งนี้ก็ 10 หนึ่ง สอง สาม สี่ ห้า เอาบ่ได้ อันนี้ห้า แต่เอาห้าเหมือนกันก่อน สาม สี่ ห้า ห้า แบ่งครึ่งสอง แบ่งครึ่งสอง แน่ อันนี้อยู่ตรงกลาง โอเคเนาะ ไปตรงกลาง ตรงกลาง แบบนี้ แบบนี้ หรือว่าจะทำแบบนี้ไป แบบนี้ไป นี่ ก่อนก็ได้เนาะ ก่อน จะไว้ จัดแบ่งครึ่งก่อนเนาะ ก็ใส่ติดไว้ ไป เรียงไปจนสุดนะ เรียงไปเรื่อย ข้อสังเกตของคุณครูก็จะใช้แถบไอ้เนี่ย ดิ้นนี่ค่ะ มันจะได้เท่าๆ กันนะ ทำไปก็สังเกตนะคะ ตั้งเอา มันเริ่มใหญ่แล้ว เพราะว่าปกติจะใช้วงนี้ประมาณ 10,000 เนาะ ครั้งนี้ก็ใช้เยอะ ติดไว้ก่อน ติดต่อไป ก็จะตัดมานี่ ทีนี้ครึ่งนี้ ครึ่งนี้ไป โอ้ย ไม่ตรง ตั้งใจเลย บ่เว้าบ่ปากเด้อ กำลังทำ ตรงเพื่อนค่อยปรับเอา ถึงฝั่งนั้นฝั่งนี้ ใส่สมาธิก็ได้เงียบๆ นิดนึงนะคะ พูดไปได้ เดี๋ยวจะรอเบิ่งผลสำเร็จก็แล้วกันค่ะ เดี๋ยวรอ อันนี้คือครบแล้วนะคะ แล้ว ครบแล้ว ยอดที่มีตอนนี้นะคะ แต่ว่ากว่าจะถึงวันไปก็น่าจะมีเพิ่มอีก ก็คือทำอันนี้ไปก่อนนะคะ ทำยอดนี้ไปก่อน มีก็เพิ่มไปเรื่อยๆ นะคะ เพิ่มไปเรื่อยๆ เพิ่มไปเรื่อยๆ ตอนนี้คือทำแค่นี้ก่อนนะคะ มันทำยาก ใช้พื้นที่ ใช้พื้นที่ในการทำค่ะ ทำในที่นอนก็ได้ มันจะนั่นค่ะ เดี๋ยวก็เลยมาทำข้างนอก ซื้ออันที่ตัดมานี่ก็อันไม่ดีพอดีพอดีเลย พัดลมก็เปิดบ่ได้เลย มันสิปลิว อันนี้ก็จะเก็บไว้ก่อน เพราะว่าเราใส่ไว้เฉยๆ นั่น ใส่ไว้เฉยๆ โอเค ออกมาก่อน อันนี้แกะออกมาเพราะว่าอะไร เพราะมันเป็นสติกเกอร์ เป็นสติกเกอร์ค่ะ ตรงนี้ แกะออกมา แกะใส่ นี่ กันหล่นอีกสักหน่อยเนาะ เผื่อเพิ่นเดินไปเดินมา อันนี้ทำไว้แต่เมื่อคืนละ อันนี้จะเอากากเพชรใส่ ประมาณนี้ ประมาณนี้ ลูกหลานเหยียบไม่ถึง มันจะหนักไงเนาะ มันจะหนัก ก็เลยต้องเย็บหน่อย ว่ามันจะหนัก ดูสิ ยังไม่เสร็จ เดี๋ยวค่อยไปตกแต่งอีกที อ่ะ เบิ่งดู เบิ่งดู เอ้ย ว้าย คือลากดินแต่ละบาดนี้ ต้องเอาอันนี้ขึ้นมาจักหน่อยบ่ เนาะ ต้องเปลี่ยนตัวนี้มาจักหน่อยแล้วนี่ มันยาวไป เดี๋ยวใหม่ เอาใหม่ มันยาว มันยาว เอ้า